아, 여러분 안녕하세요. 서영이입니다. 네, 좋아요와 구독 눌러주시고요. 조회수도 많이 올려주세요. 도티나 잠들 이런 크리에이터 분들처럼 저도 좋아요가 1만 이렇게 갔으면 좋겠습니다. 악플 달지 마시고요. 악플 달면 신고하겠습니다. 네, 그러면 빠이빠이. 다음에 또 하루에 3개씩 올릴게요. 영화관 가는 것도 찍고 학교 가는 것도 찍고 이렇게 다양하게 찍을게요. 그럼 빠이빠이. 사연이 많이 사랑해주세요.